জুন্নুন রহমতুল্লাহ আলাইহি বহুত উপরের দরজার ওলি, মজবুত ইমানদার, গুনাহ থাকি বাঁচনেওয়ালা, আল্লাহর মহব্বতে নেক কাম করনেওয়ালা। পথেদি যাইরা। আখতা দেখইন, 18-20 বছরর এক যুবক ছেলে, চান্দর লাখান লাল চেহারা, ঠাল অইয়া রোডো পড়ি গেছে। সুবহানাল্লাহ। থানবী সাবে লেখরা, ঠাল অইয়া পড়ি গেছে। বাচ্চা মানুষ, চেহারা বায় চাইয়া তান দুখ লাগলো, এখন বয়সী মানুষটা ই কিতা লাগি পড়ি গেল? হোক হে হিন্দু, হোক হে ইহুদি, হোক হে খ্রিস্টান, নয় হোক মুসলমান, যেতাও হোক, বন্দা কার? কউক্কা বড় করি। আল্লাহর বন্দা অইলে আমিও আল্লাহর বন্দা। তে এক মালিকর গুলাম নায় নি অকল? তে তো সম্পর্ক আছে আমার যেলা আল্লাহর লগে, হয়তো এক জরা বেশ, তার হয়তো কম। দেখি যে মানুষটার কিতা অইল। অউ তাইন দেখাত গেছে। কান্দাত গিয়া গতর উতর আতাইরা। মুখর কান্দা লইছইন তে বুঝবাইন, মদর গন্ধে তান বউর বারইয়া। নাউজুবিল্লাহ বলো। অলা মদ খাওয়া খাইছে, আর ঠাল অইয়া পথো পড়ি গেছে। আমার লাখান পরেজগার অইলে তো লাতে কুমারিয়া অইলে কাফির মরণ। হাছা নায়? তাইন কইলা না। যদি গিয়া মদ খায়ও, তে বুঝছে না। সুবহানাল্লাহ কউক্কা। যদি গিয়া মদ খায়ও, তে ইখান যে অত বড় গুনাহ, হয়তো ইখান বুঝছে না। অউ তাইন তান মাথা থাকি রুমাল অখান নিয়া আর পানিত ভিজাইয়া আনিয়া অগুর মাথা মুখ অতা ভালা করি ফুছাইছে। তো গরমর দেশ আর অতা ফুছাইয়া দিছইন, অউ অগুর হাসই জাগাত আইছে। আখতা চউখ মেলছে। চউখ মেলি চাইয়া দেখে, দোয়াই আল্লাহ, আস্তা দেশর হকল থাকি বড় ওলি যেইন, এইন আমার কান্দাত। বড় করি একবার সুবহানাল্লাহ বলো। তার জানো খাপ লইছে, গতরর রুম খাড়া অইগেছে যে আমি কুন হালতো আর পাইছইন কে। ডরাইয়া তরতরাইয়া কাঁপে। তাইন কইলা, "রে ও নিমক হারাম, কিলা তোর অউ জিফরা দি আর অউ ঠুট দি মদ খানি না খাইলে, ই জিফরা আর ই ঠুট তো আল্লায় দিছলা, কিতা করবা লাগি?" লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। ই জিফরা আর ই ঠুট তো তোরে আল্লায় দিছলা রে, আল্লার নাম লইবা লাগি, মদ খাইবা লাগি দিছলা নি? কাঁপি কাঁপি কইলা, "মেসাব, আর শরম দেইন না জানি। আপনারে দেখি আমার ভিতরে যে ডর হামাইছে, জানি না আল্লারে দেখলে আমার ভিতরে ডর কতখান আইবো।" মেসাব, আমি জানি গুনা মাফ করানির এক পথ আছে, আমরার মাবুদে দিছইন, আলহামদুলিল্লাহ। কাপড়ো ময়লা লাগলে সাবন দিয়া বা হুইল পাউডার দিয়া খসি দিলে কিতা অই যায়? সাফ অই যায়। দিলো ময়লা লাগলে তওবার সাবন দি ধই দিলে কিতা অই যায়? পাক অই যায়। তওবা করিলে আল্লায় মাফ করি দেইন। মেসাব, আপনার আতখান দেউক্কা, আর আমি আপনার আতো ধরি, ধরিয়া আপনারে সাক্ষী রাখি আল্লার গেছে তওবা করিয়া আমি আইজ থাকি আর গুনা করতাম নায়, অউ অখানতা ওয়াদা করি দিতাম। বড় করি সুবহানাল্লাহ। আইজ থাকি আর গুনা করতাম নায়। সত্যিপুরওয়ালা যদি মনে করইন, ওয়াজ এগু করাই দিছো, সারা মাফ। ইখান শুদ্ধ অইবো না ভুল অইবো? দেউক্কা আপনারা। আপনারা জানইন অউ যে গাছ কলম দেইন, কলম দেইন না নি? মিঠা গাছর ডালর লগে টেঙ্গা গাছর ডাল আনিয়া গোবর চোবর ওতা কিতা কিতা দি বান্ধিয়া ওতা দি দিলাইলে অউ ডাল জিতা অই যায়। কিন্তু ডাল এগু টেঙ্গা গাছো, কলম দিছইন কুন গাছর লগে? মিঠা গাছর লগে। এবলা ই ডালে যে আম ধরবো, এগুন টেঙ্গা অইবো না মিঠা অইবো? বড় করি কউক্কা, মিঠা। ডাল টেঙ্গা গাছর, কিন্তু আম ধরে মিঠা। রস পাইছে কুন গাছ থাকি? মিঠা গাছ থাকি। সুবহানাল্লাহ কউক্কা। অউ যে হি বেটায় কইছে, "আপনার আতখান দেউক্কা, আর অনো ধরি আমি তওবা করি", অউ মিঠা গাছর লগে তার তিতা গাছ হারাই দিছে। সুবহানাল্লাহ কউক্কা। আল্লাহওয়ালা আতর লগে গুনা উড়া আত লাগাই দিছে। তাইন তওবা উবা করাইলা, চুরি করতাম নায়, মিছা মাততাম নায়, কলিমা ইমা পড়াইয়া, ঘুষ খাইতাম নায়, মদ খাইতাম নায়, সুদ খাইতাম নায়, চুরি করতাম নায়, টাল্টি বাল্টি করতাম নায়, অতা করতাম নায়, হতা করতাম নায়, যা গুনার কাম আছে কতটা কইয়া কইলা, ইটা কুনতা করতাম নায়। হেও একবারে তার খালিস দিলে, কইলো, "ইলা আল্লাহওয়ালা আর পাইতাম না, এক চান্সে পাইছি, অউ আমি কইলাই আমার কাম লইলাই।" তওবা করিলিছে। তাইন কইলা রে, বেপথি এগু ফথো উঠতো চার, তে তারে ফথো তুলি দেই। মুমিনর কাম অগু নায় নি? تأمرون بالمعروف وتنهون عن المنكر। বুরা কাজো বাধা দেওয়া, বাধা দেওয়ার মানে খালি গদাদি মারা নায়, বুঝাইয়া একজনরে ফিরানি, লগে রাখিয়া তারে বালা বানানি, অউ অতা। তাইন তওবা উবা করাইয়া, তাইন তান বাড়ি, তার হে তার বাড়ি। হেও তার এখানে পাক্কা মজবুত অইগেছে। আইজ থাকি আর কুনু গুনার কাম করতাম নায়। যে কাম করলে আমার মাবুদ নারাজ অইবা, ইলা কাম জীবনে আর করব হে তার মজবুত অইগেছে। তার ই দিলর খবর কে জানছইন? কউক্কা, বড় করি কউক্কা। আমরা অউ যে রাইতে দিনে অন্ধকারে বালিশো হুতিয়া বিভিন্ন ধরনর কানাকানি, দুন ধান্দা করি, ইতা আল্লায় বুঝইন নি না বুঝইন না? কও রে বা, বড় করি কও। আল্লায় বুঝইন। তে হুদার আদকা আমরা ই চিন্তা করি মরি কেনে? তে আল্লায় বুঝইন। ই বেটা তওবা তিল্লা করিয়া তার বাড়িত, আর হযরত জুন্নুন রহমতুল্লাহ আলাইহিও তান বাড়িত। আল্লাহওয়ালা অকলর কাম অইলো, আইজকাইল তো আমরার যুগ এমন যুগ আইছে, কুনু চুরে চুরি করতে অইলে মাঝরাইতে পারতো নায়, কিন্তু ফজরর অক্ত চাইতে পারবো না, পারতো নায়। মাতইন না কেনে বা? মানে ফজরর অক্ত আমরার দেশ এবলা যেলা নিরাই থাকে, মাঝরাইতে ইলা নিরাই থাকে না। ফজরর অক্ত ইল্লা মাশাআল্লাহ দুই এক ঘর হজাগ, নমাজো আইছইন বা নমাজ পড়রা, আর বাকি অকল টাল ঘুমো। কোরআনে কারীমো আসরর নমাজ আর ফজরর নমাজর কথা আল্লায় ফরমাইছইন খাস করিয়া। কারণ আসরর নমাজ মানষে ই সময় বিভিন্ন ঝামেলায় গুয়াইলায়, মাঝখান লইলাই। তো অমুকরে কয়টা টেকা পাইতাম, অমুকটা লইলাই। অত বাজারর গছমছ অয়, আসরর নমাজ যায়গি। আর ফজর ঘুমো যায়। জুন্নুন রহমতুল্লাহ আলাইহি রাইত উঠছইন, অজু করিয়া তাহাজ্জুদর নমাজ পড়ছইন, তাহাজ্জুদর নমাজ পড়িয়া আল্লার দরবারো কান্দাকাটি করিয়া চকুর পানি ভাসাইয়া আর চোখ মুজিয়া আল্লার ধ্যান মগ্ন অইছইন। বড় করি সুবহানাল্লাহ। অলাউ দেখইন যান, চাইলে যতখান দেখা যায়, চোখ মুজলে অতখান দেখা যায় না, আরো দূরই দেখা যায়। কিতা বা? দূরই দেখা যায়। গেছলায় উমরায় সৌদি আরব, আর বিমানবন্দর গিয়া খালি লামছো আর চেকো ধরিয়া পাল্টা ফ্লাইটে ফাড়ে। কিছু সৌদি আরব দেখছইন না নি তুরা? ও, অখন ঘুম তনে উঠিয়া খালি ছাটাছাটি করইন, তো বউয়ে জিগায়, "কিতা অইছে?" ঘুমে ধরে না। এ মাতিস না কো বেটি। চউখ মুজলেউ সৌদি আরব দেখা যায়। সুবহানাল্লাহ, সুবহানাল্লাহ। চাইয়া দেখে না মুজিয়া দেখে? চউখ মুজলে দূরই দেখা যায়। আল্লাহওয়ালা অকলে যে তারা চউখ মুজইন, চউখ মুজিয়া তারার দিলরে আল্লাহ মুখা দেইন। دل بدست آور که حج اکبر است، دل بدست آور که حج اکبر است، از هزاران کعبه یک دل بهتر است. দিল অখান সমালি লইতে পারলে, অন্তর অখান সমালি লইতে পারলে, আর দুনিয়ার হকলতা সমালি লওয়া যায়। জুন্নুন রহমতুল্লাহ আলাইহি রাইত যেমনে 4টা বা 3টা বাজছে, তাহাজ্জুদর নমাজ পড়িয়া, কান্দিয়া, আল্লাহর গেছে রুল মাতম করিয়া, গুনার মাফি চাইয়া চউখ মুজিছইন, আর দিল কুন মুখা দিছইন? কউক্কা, বড় করি কউক্কা, আল্লাহ। দিল আল্লাহ মুখা যেমনে দিছইন, আল্লায় তান অন্তরর লগে আলাপ আলোচনা আরম্ভ করছইন। সুবহানাল্লাহ কউক্কা। আল্লায় তান দিলো ডালি দিছইন। যা বাবা, হউ যে কত মদখুর ফুয়া এগুরে মুখ ধোয়াইয়া দিয়াইছলায়, তওবা করাইয়া থুইয়াইছলায়, মনো আছে নি আপনারার? ইগুর আর খবর উবর লইলায় নি, ইগু জাগাত আছে না ডুলছে? সুবহানাল্লাহ কউক্কা। জাগাত আছে না ডুলছে, খবর উবর লইছো নি? ইয়া আল্লাহ, তার বাড়ি কুন দেশো আর আমি কুন দেশো? ফোন নাই, মোবাইল নাই, কিতাদি খবর লইতাম, আমি কুনতা জানি না। আল্লায় তান দিলো ডালি দিলা, আমি খবর লইছি। বড় করি সুবহানাল্লাহ। তাহলে তো বুঝা গেল, যেনো যেটা ঘটের, ইটার খবর কার গেছে আছে? আরো জোরে কউক্কা। ইনো আইজ ওয়াজর কতজন আইছইন, কতজন আইছইন না, কতজনে বাড়িত বইয়া বেয়াই লইয়া গপ কররা, ইটা খবর আল্লাহর গেছে যার নি না যার না? আমি খবর লইছি। হযরত জুন্নুনরে জিকাইলা, "কিতা খবর লইছো?" আল্লাহ, তুমি কিতা খবর লইছো? লো জুন্নুন, তুমি যে সময় আমার বন্দার মুখ তুমার রুমাল দি মুছাই দিছো, অউ সময়খানো আমি তুমার মুখ বায় চাইয়া চাইয়া, তুমি তো আমার মায়া, তুমার মুখ বায় চাইয়া চাইয়া আমার গুনাগার বন্দার অন্তরো যে গুনা আছিল, তুমি তার মুখ মুছাইছো আর আমি তার অন্তর মুছাই দিছি। داد حق را قابلیت شرط نیست، داد حق را قابلیت شرط نیست، بلکه شرط قابلیت داد او. আল্লাহ তাআলায় কুনু ইমানদাররে মাফ করিয়া দিতে, ইগু মাফি পাইবার জুকা নি না না, ইখান তুকাইন না। জোরে সুবহানাল্লাহ কউক্কা। গুনা করতে করতে একবারে কয়লার মুড়া অইগেছে। গাউয়ে লগ ছাড়ি দিছইন, মানষে লগ ছাড়ি দিছইন, বউয়ে লগ ছাড়ি দিছে। আল্লায় ছাড়বা নি? কোথাও কোনো তাও লগ ছাড়ার আরো ঘটনা। হযরত উমর রাদিয়াল্লাহু তাআলা আনহু যে সময় খলিফাতুল মুসলিমিন, মদিনা শরীফ রাজধানী, অউ সময়কুনর ঘটনা। এক বেটায় তার জোয়ানকির গান গাইতো। তে গান টান যেটা মানষে গাইন, ইটার লগে গুরু তখন নিবা। চামচায়, মাথা রাখেন কে? ইটা তার গুরুর থাকে, পাঠই থাকে। এর বাদে খালি বারইয়া যেমনে বিরদলি বাজারো গেছে, "ও অমুক ভাই, হোটেলো চা খাইয়া যাও, পরোটা খাইয়া যাও, কেক খাইয়া যাও।" তা হইল না নি? গিয়া বইয়া আল্লাহ কইলা, "আর চা খাইবায়, একটু তা খাও।" ও তাইন তো তারা বাড়ি দিলা আর একটু তুলি দিলা। আর বেটা ওলা গান গাইতো, মানষে মায়া করতা, কেউ সেনর গুল খাওয়াইরা, কেউ কিতা শেক খাওয়াইরা, কেউ ফাইভ স্টার খাওয়াইরা, কেউ চা খাওয়াইরা, কেউ পান খাওয়াইরা, কততা কত খাওয়াইরা, কত মায়া করতা মানষে, টেকাও দিতা। মানুষ বুড়া অইন না নি? বড় আস্তে করে বলে। ও তো ইনো যাইছো বেশিরভাগ তো মুরব্বি। বুড়া অয়। বুড়া অইয়া হারলে ইগুন অয়নি। হ্যাঁ? আজকাল অনেক জোয়ান অকলরও ডায়াবেটিস ইটা পড়ি যায়। আর ইগুন যে সময় থাকে না, ই সময় ইমামতি তো মানষে নেইন না। কইন এন হরফ আদায় অয় না সুষ্ঠু, শুদ্ধভাবে। হ্যাঁ? আর এইন তো গান গাইতা। অখন আগে সোনা বন্ধু কইয়া টান দিলে কত বেটারে হুতাইতো, অখন সোনা বন্ধু কইতে পারে না, তুনা বন্ধু কয়। আর তুড়া তুড়া টান দিয়া আনলে তার কম্বল গড়া বার অই যায়, উয়া ফালাইতে পারে না। তো নাই না। এবলা তারে আর আগো লাখান হুয়া কেউ মাথা লাগাই দেওয়া করে না, কেউ মাতায় না, জিকায় না, দুনিয়া তো অগুর নাম। বউয়ে ফুয়া ফুড়িয়ে যত সময় পর্যন্ত বাবার গেছ থাকি স্বার্থ উদ্ধার করতে পারবো, ততক্ষণ পর্যন্ত বউয়ে জামাই কইবো, ফুয়ায় বাবাই কইবো, ফুড়িয়ে বাবাই কইবো। আর 15 দিন ঘরো পড়িয়া দেখো, বেরোজগার অইয়া দেখো, 14 বার ডাকলেও বউ ডাকা অইতো নায়। অগুর নাম দুনিয়া নায় নি? নিমক হারামি দুনিয়া। اس دنیا کی دوستی مثل کاغذ پھول ہے، دیکھنے میں خوشنما ہے، بو مگر کچھ بھی نہیں۔ এক কবিয়ে বড় সুন্দর করি কইছলা যে ই দুনিয়ার মায়া মমতা, ইটা কাগজর ফুলর লাখান, দেখতে সুন্দর লাগে, কিন্তু ভিতরে কুনু গেরান। বেটারে আর কেউ দেখতে পারে না। বুড়ার লেতর কুকড়া অইগেছে, বউয়েও লগ ছাড়িচ্ছে, ফুয়াইন্তেও লগ ছাড়িচ্ছইন, গাউয়েও লগ ছাড়িচ্ছইন। এবলা দেশার দোকানর আগে হুতি রয়, রাইত কেউ খুঁজায় না। কইল রে, দেখরায় নি, নিমক হারাম অকল। আগে আমার ঘরো আইয়া ফাল ফাল অইয়া ঘুরিতা, এবলা একুতা আমার লগে থাকইন না। এবলা দেখিয়ার আমি যুদি কুনুখানো আখতা মরি, তে আমারে কুনুকে মাটিও তে যা, তো নাই থাকতে গিয়া কবরর গাতো হামাই দে। সুবহানাল্লাহ, বড় করি কউক্কা। তো নাই থাকতে গিয়া কবরর গাতো হামাই দে। হউ তার দুতারা লগে আছে। আর গিয়া আপনারা হাজি সাব অকল আছইন, মসজিদে নববীর পূব দিকে দি নায়নি জন্নতুল বকি। মাতউক্কা। এবলা তো ওয়াল ওয়াল করিয়া তারা ইখানরে সুন্দর করিলাইছইন। আমি 91 যে সময় হজো গেছি, 90, হউ সময় গিয়া দেখছি তার বেড়গুলো কুন্তা নাই, ওলা খোলা মেলা। হি সময় তো আরো মেলা আছে। বেটা গিয়া পুরান এক কবরো হামাইয়া তার বই রইছে। খানি বানি নাই, কয় মরিতে অনো মরি যাই, আর মাটি দেওয়া লাগতো নায়, কেউ আমারে আর টানা লাগতো নায়। সুবহানাল্লাহ, বড় করি কউক্কা। একবারে হকলর উপরে থাকি আশা ছাড়িচ্ছে। আর কবরো বইয়া বইয়া খালি আল্লার গেছে কান্দে আর কয়, "ও মাবুদ, অতদিন তুমারে ভুলিয়া আছলাম।" সুবহানাল্লাহ। অতদিন তুমারে ভুলিয়া আছলাম। এখন বুঝিয়া দুনিয়ার হকলে আমার লগ ছাড়ি দিলেও তুমি ছাড়তায় নায়। সুবহানাল্লাহ। আমি তুমার বানাই। গুনার কারণে রহমত দূরে না রাখিও, আমি তো ভুলেছি তোমায়, তুমি না ভুলিও। সুবহানাল্লাহ। আল্লাহ, আমি অতদিন তুমারে ভুলিয়া তুমার নাফরমানি করছি, এখন কবরর গাতো হামাইয়া বুঝিয়ার তুমি ছাড়া আর উপায় নাই। মাবুদ, আমি তুমার আতর বানাই, দয়া করি আমারে মাফ করি দেও, আমার তওবা কবুল করো, আর আমারে ইমান লইয়া মরতে দেও। অসহায় অইয়া কান্দে। মাফি পাওয়ার জুকানি, আমরার গেছে জুকানি। শালার কাফের সারা জিন্দেগি অতা করছো, আর এবলা বুঝি ডেট গেছে, আর আইয়া এমআরআই। উমর ইবনুল খাত্তাব রাদিয়াল্লাহু তাআলা আনহু তাহাজ্জুদর নমাজ পড়িয়া আর ফজরর আজানর বাকি রইগেছে সময় বালিশো অলা আত থইয়া আতর উপরে গাল থইয়া চউখ মুজিছইন যেমন উঙ্গাইরা বাটে। আখতা দেখইন, আকায়ে নামদার জনাবে মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আইয়া কইরা, "ও উমর, তুমি নিশ্চিন্তারে বা সিংহাসনো ঘুমাইরায়, আর তুমার কান্দাত আল্লার বন্দা উপাসে মরের, কিওর নাওয়া, কিওর খাওয়া?" জুরে সুবহানাল্লাহ কউক্কা। আল্লায় আমারে জানাইয়া দিছইন, অউ বেটার গেছে গিয়া আল্লার সালাম কইতায়, আমারও সালাম কইও, আর অগুরে তুলিয়া আনিয়া তুমার সরকারি কোষাগারো রাখিও, অনো সরকারি কোষাগারর মাল দিয়া তার যতদিন বাঁচিবো, খাওয়া দাওয়া রওয়ার ব্যবস্থা করিও। তওবা কবুল অইছে নি? তে তারে মাফ করি দিতে আল্লায় চিন্তা করছইন নি? হযরত উমরর হামাইছে ডর বুলে, দোয়াই আল্লার, আমার শাসন আমল আর ইলা যুদি বেউপায়ে কুনু মানুষ মরে, তে কাইল কিয়ামতর দিন তো আল্লার গেছে আমি দায়ী অইমু। ফজরর নামাজ পড়িয়া অউ সাহাবী আরো দুই তিনজন লগে লইছে, এখন জলদি আও চাই। জন্নতুল বকিত যাই, অউ মানুগু তুকাইয়া বার করি। আর হি তো যে গাতো হামাইছে, পেটো ভুক, নাইছেও না, খাইছেও না, কত বারি বাদে অলা মাথা তুলা মারি চায় যে কেউ আইছে নি, আয় যুদি তে দেখে তে রুটি এক টুমা দিবো, পানি এক বোতল দিবো, অলা নাই। অলা হিয়াল লাগান তুলা মারি চায়। আর হযরত উমরে বুঝবায় নি আল্লার রসুলর নির্দেশ, তাইন তো এখানে সুই মারিয়া চাইরা, আখতা দেখইন হিয়াল লাগান এক বেটায় কল্লা তুলছে। কইলা রে, উবু উবু। সুবহানাল্লাহ কউক্কা বড় করিয়া। ঘুরি ঘুরি হনো যেমনে গেছইন, উমর রাদিয়াল্লাহু তাআলা আনহুর আতো চটি এগু থাকতো সব সময়, এগু লাঠি, বারিক লাঠি। অউগু দেখের বেটায় আতো। ই বেটা যে গরম, আইজ আর কিমান লাড়িস, অলাউ নাই জানান। আর ই বেটার ডান্ডায় বাকি বাজু শেষ অই যেত। ইবার দুতারা কান্দা। হযরত উমর ইবনুল খাত্তাব রাদিয়াল্লাহু তাআলা আনহু কবরর কান্দাত গিয়া কইলা, "আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ।" সুবহানাল্লাহ বলো। ও আল্লার বন্দা, তুই কুন ইবাদত বন্দেগি করলে রে? আল্লায় আর রসুলে তোর গেছে সালাম পাঠাইছইন। যেমনে বেটায় হুনছে আর কইলো রে, আর কুন্তা নায়, আল্লায় আমার কান্দন গ্রহণ করিলিছইন। দুতারা আতো লইয়া মারছে বাড়ি, আর বাড়ি মারি হিগুরে বুড়া করিয়া আর কান্দন আরম্ভ করছে। হযরত উমরে হউ সাহাবী অকলরে কইলা, "জলদি টান মারি কুলো লও।" ইতারে কুলো লওয়ার মানা কে লইছইন? বড় করি কউক্কা, বড় করি কউক্কা। আল্লায় লইছইন, কুলো লইছইন, লইয়া আনিয়া বালা করি কসকস সাবন দি ধুয়াইয়া, ই 6 মাসর ময়লা ছাড়াইয়া, খসির মাংস দিয়া, আর পুরা পাকিস্তানি রুটি দিয়া যে সময় খানি দিছইন, চউখ ফালাইছে, এ 15 দিনে দেখা যায় দুমদুম অইগেছে। অউ তার মউত পর্যন্ত উমর ইবনুল খাত্তাব রাদিয়াল্লাহু তাআলা আনহু সরকারি কোষাগার থাকিয়া, সরকারি গুদাম থাকিয়া তার হেফাজত করছইন। কে করাইছে? বড় করি কউক্কা। কিতা করার কারণে? খরর গুনার থাকি আল্লার গেছে তওবা করার কারণে। আল্লায় কেউরে মাফ করি দিতে মাফির জুকানিয়া নাই, তা তুকাইন না। তার রহমতর নজর অইলেউ মাফ করি দিন। তো কথা কওয়াত আছলাম হনো, কার কথা কউক্কা চাই? ইয়া আল্লাহ, এর মাঝে বওয়াত ফাউরিল্লা। তে তার বাড়িত লইয়া যাইতে পারতেন। হযরত জুন্নুন রহমতুল্লাহ আলাইহি তাহাজ্জুদর নমাজ পড়িয়া, কান্দিয়া আর আল্লার ধ্যান মগ্ন অইছইন। আল্লায় তান দিলর লগে আলোচনা আরম্ভ করছইন। ওবা, হিবির মদুড়ি এগুর যে মুখ ফুসাইয়া তওবা করাই দিয়া আইছলায়, খবর উবর লইলায় নি? সুবহানাল্লাহ, বড় করি কউক্কা। তাইন কইলা, "আল্লাহ, আমার গেছে তো খবর লইবার কুন্তা নাই।" বলে, "হে জুন্নুন, তুমি খবর না লইলে আমি আল্লায় লইছি।" বলে, "ও মাবুদ, তুমি কিতা খবর লইছো?" বলে, "তুমি যে সময় তার মুখ ফুসাইয়া দিছো, আমি অউ সময় তুমার মুখ বায় চাইয়া তার গুনা উড়া দিল ফুসাইয়া দিলিছি।" অইছে না? আরো জোরে আওয়াজ দিয়া কউক্কা। তুমার মুখ বায় চাইয়া, তুমার মহব্বতে, তুমার ভালোবাসায় তার বুক ফুসাইয়া দিলাইছে, গুনা উড়া দিল ফুসাইয়া দিলাইছে। তে দিল যখন আল্লায় তান রহমত দি ফুসাইয়া গুনা সাফ করি দিলাইছইন, আর গুনাগার রইছে নি? আর যে গুনাগার নায়, তার নাম কিতা? আল্লার ওলি। যে গুনা করে না, হে কিতা? এর লাগি আল্লায় ফরমাইলা, "আল্লাযীনা আমানু ওয়া কানু ইয়াত্তাকুন।" ইমানর উপরে যারা সর্বদা টিকিয়া থাকবা, গুনার কাম থাকি যারা সর্বক্ষণ বাঁচিয়া থাকবা, আল্লায় ফরমাইন, এরা আমার ওলি, লা খাউফুন আলাইহিম ওয়ালা হুম ইয়াহজানুন। এরা দুনিয়া আখেরাতে কুনু ডররও কুনু কারণ নাই, আর চিন্তারও কুনু কারণ। এরার ভিতরে যেন ডর হামাইতো, ইনো আমি আল্লাহ হামাইয়া বই থাকি। বড় করি সুবহানাল্লাহ কউক্কা। এরা শরীরে ডরায়, অন্তরে ডরায় না। এরার অন্তরো কে থাকে? জোরে করি কউক্কা। এরার চিন্তারও কুনু কারণ থাকে না। কারণ হে যে রাইত ঘুমার না, ভোট পাইবো না, হয়তো না, ও চিন্তায়, হে তার নিশ্চিন্তা ঘুমায়। আর আল্লাহর যদি হুকুম হয়, তে এমনেও পাস করবো। ইখান কইলে ঘুমে ধরবো না, মাতইন না কেনে? আল্লায় যদি আমারে মেম্বার বানানির খেয়াল অই যায়, চেয়ারম্যান বানানির খেয়াল অই যায়, তে এমনেও বানাইবা বা, আমি আমার ঘুমাই। তে কউক্কা চাই, আর স্ট্রোক করার কারণ আছে? কত স্ট্রোক কররা, আর কত মররা, আর কত মাররা। ওই গুনা, তারা ইমানর উপরে মজবুত থাকে, আর গুনার কাম থাকি বাঁচিয়া থাকে। আমি আল্লায় জানাই দিলাম, তারারে দুইটা ফল আমি দান করি, দুনিয়া আখেরাতে কুনু ঘাটো তারার ভয়ও থাকে না, চিন্তাও থাকে না। মরতে সময় কইবা ফিরিস্তা অকলে আইয়া, "লা তাখাফু ওয়া লা তাহজানু।" ও দুইটা আইছে না নি? খৌফ আর হুজুন। লা তাখাফু ওয়া লা তাহজানু। তুমার যে মউতর টাইম আইছে, কবরো যাইতায়, হাশরো যাইতায়, কবরো কতদিন থাকতায়, অতা তুমি ডরাইরায়। তুমি সারা জিন্দেগি ইমানর উপরে অটল আছলায়, গুনার কাম থাকি বাঁচিয়া রইছো। আল্লায় ইখান বুঝি আমরারে জানাইয়া দিছইন, তুমি কুনু চিন্তা করো, কুনু ডরাইতায় না। সুবহানাল্লাহ, বড় করি কউক্কা। ইখান আমার কথা না আল্লাহর কথা? আল্লায় কইয়া দিছইন, তুমি কুন্তা ডরাইতায় না। আর ফুড়ি দুগু বিয়ার লাখ লইছইন, দিছো না, ফুয়া এগু বিয়ার লাখ বিয়া দিছো না। ঘরখান বানাইতায়, বালু পাথর হকলতা রেডি বানাইতায়, খালি তাওয়াইছো, আর অউ সময় তুমি মরি যাইরায়। চিন্তা কররায় ঘরখান অইবো নি না অইতো নায়। তুমি কুনু চিন্তা করিও না, আল্লায় তুমার ঘর বানানির দায়িত্ব বসি লইছে। তাইন তুমার ঘর বানানির ব্যবস্থা দিবা, সুতরাং তুমার ডরাইবারও কুনু কারণ নাই, চিন্তারও কুনু। হযরত জুন্নুন রহমতুল্লাহ আলাইহি ফরমাইলা, "আল্লাহ, তে তুমি কিতা করছো?" বুলে, "যে সময় তুমি তার মুখ ফুছাইছো, অউ সময় আমি তার অন্তর ফুছাইয়া গুনা মাফ করিয়া আমার অলি অকলর লিস্টো নাম তুলি দিছি।" সুবহানাল্লাহ। কইলা, "রে আল্লাহ, অউ কিতা লাগি অগুরে অলি বানাইলা, যদি দয়া করি অখানতা কও, যে আমরাও হুনিয়া অউ অতা করমু।" সুবহানাল্লাহ, বড় করি। দেখইন যান, টাউনো কুনুখানো যদি এক ফকিররে আপনে 2 টেকিয়া এগু দিলে, ফুসুককে আরো গাইও এখান। ইতা ফাল বান্ধি থাকইন, মনে করে এগু দেওরাতে দিব, অলা নায় নি, মনে করে এগু দেওরাতে দিব। তাইন কইলা, "রে আল্লাহ, তুমি যখন ই বেটারে ওলি বানাইছো, কুন কারণে বানাইছো, অউ কারণটা আমারে কইয়া দেও, আমি তুমার বন্দা অকলরে কইমু, আর হকলে অউ কারণ ঘটাইয়া আর তুমার ওলি বনি যাইবো।" বড় করি সুবহানাল্লাহ কউক্কা। আস্তা দুনিয়ার মানুষ যদি ওলি বনিয়া বেহেশতো যাইনগি, আল্লায় জাগা দিতা পারতা নায় নি? মাতো বা। এর বাদেও কত কোটি অসংখ্য অগণিত জন্নত রইবো। আল্লায় কইলা, আমি কুন কারণে তারে ওলি বানাইছি বাদে কইমু। তুমি কোন কারণে অগুর মুখ ফুছাইছো, অখান আগে কও। সুবহানাল্লাহ কউক্কা বড় করিয়া। তুমি কোন কারণে এগুর মুখ ফুছাইলায়? বলে, "ও আল্লাহ, আমার গেছে কুনু কারণ নাই, আমার গেছে একমাত্র কারণ তুমি। কারণ আমি মনে করছি বন্দা হিসাবে এগুর একটা সম্পর্ক তুমার লগে, কউক্কা রে বা, আছে। আর অউ অখান মনে করিয়া আমিও তুমার গেছে মায়া পাইতাম করি, অউ তুমার বন্দার মুখ ফুছাইয়া দিছি।" আল্লায় কইলা তে হুনো, আমি ইজাত নিমকহারাম নায়, আমি ঘোষণা দিয়া রাখছি, "ফাজকুরুনি", পড়উক্কা, বড় করি পড়উক্কা, "ফাজকুরুনি আজকুরকুম।" ইখান কুনু শর্ত লাগাইল নায়, বলে, "কাফিরে আমারে মনো করলে আমি তুমারে মনো করতাম নায়, ডুমে মনো করলে আমি মনো করতাম নায়, যেইন আমারে স্মরণ করবায়।" ফাজকুরুনি, ফাজকুরুনি বিল ইতাআতি, আমার হুকুম আহকাম মানার মাধ্যমে আমারে তুমরা ইয়াদ করো। আজকুরকুম বিল ইনায়া, আমি আল্লায় তুমরারে বখশিশ দেওয়ার মাধ্যমে ইয়াদ করো।